చూసారు కదా ఫ్రెండ్స్ వీడియో ఎలా ఉందో. సో ఇప్పుడు వీడియో ఎడిట్ చేద్దాం. ఇలా చిన్న చిన్న బీట్ మార్క్స్ ఉంటాయి ఫస్ట్, మళ్ళీ లాంగ్ కొన్ని దగ్గర ఇట్లా ఉంటుంది. సో ఫస్ట్ నుంచి 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. వీటికి చిన్న దానికి సేమ్ చిన్న ఫొటోస్ పెట్టాలి. చిన్న బీట్ మార్క్ ఇలా ఒక్కటి కూడా మిస్ అవ్వకుండా మంచిగా 1 by 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ప్లస్ ఐకాన్ మీడియా ఫొటోస్ తీసుకొని ఫిల్ కంపోజిషన్ ఏరియా చేసి కట్ చేయండి. ఇట్లా 1 by 1 ఒక్క బీట్ మార్క్ కూడా మిస్ అవ్వకుండా చిన్న ఫొటోస్ వస్తాయి ఫ్రెండ్స్. అన్నిటికీ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం యాడ్ చేసుకున్నారు కదా ఫ్రెండ్స్. మొత్తం యాడ్ చేసుకుంటే ఇలా వస్తుంది. సో ఇప్పుడు సెక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. లాస్ట్ ఫోటోని కాపీ చేసుకోండి. లాస్ట్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఇక్కడ 12 సెకండ్ 15 మిల్లీ సెకండ్ నుంచి ఓన్లీ 3 ఫొటోస్ ఉంటాయి. 1, 2 and 3 ఈ 3 ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. 3 ఫొటోస్కి. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో అయింది కదా, ఇప్పుడు సెకండ్ ఫోటో దీన్ని కూడా ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇదేమో ఇక్కడ నుంచి 4 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్ చేయండి. 1, 2 ఫొటోస్ వదిలేసి పేస్ట్. లాంగ్ ఫొటోస్కి మాత్రమే ఇది ఈ ఎఫెక్ట్ పేస్ట్ చేయండి ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి పేస్ట్. 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా చివరి వరకు 1 by 1 2 ఫొటోస్ వదిలేసి పేస్ట్ చేయండి ఫ్రెండ్స్, చివరి వరకు. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఈ ఎఫెక్ట్ని ఏమో ఇక్కడ నుంచి 3 సెకండ్ 13 మిల్లీ సెకండ్ నుంచి పేస్ట్. ఇదేమో 2 ఫొటోస్కి యాడ్ చేయండి. 2 ఫొటోస్ యాడ్ చేసి ఈ ఫోటో అయితే ఆల్రెడీ వస్తుందిగా, ఇప్పుడు ఈ 2 ఫొటోస్ 2 ఈ ఎఫెక్ట్ 2 ఫొటోస్కు యాడ్ చేసుకుంటూ సేమ్ ప్రాసెస్ ఇది కూడా చివరి వరకు సేమ్ టు సేమ్ ఇలా. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే చేయండి ఫ్రెండ్స్. సో ఇంకా ఇక్కడ కొన్ని ఫొటోస్ ఉన్నాయి కదా ఫ్రెండ్స్, ఈ ఫొటోస్ని ఏమి చేయకుండా ఏ ఎఫెక్ట్ వేయకుండా ఇలాగే వదిలేయండి ఇక్కడ దాకా. మళ్ళీ ఇక్కడ ఉంటుంది ఫ్రెండ్స్, ఇక్కడ ఈ ఫొటోస్కి కూడా ఎఫెక్ట్ ఏమీ అవసరం లేదు, అలాగే వదిలేసేయండి. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. సో ఇప్పుడు కంప్లీట్ అయింది కదా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.